公子，何洛城市到了。 妈妈，请进。臣妾是 古柏参天，田野幽深，好个清静的所在。闻得洛水女神美艳绝伦，待我进来瞻仰一番。就是崔九。映朝阳。苍山落不。这凤英是人怎会到人还？有一美人为我牵路，要知眼里红日春光，红颜为云起错我，云起错我。文采华美英秀，气度不凡在古今，上朝上下都在君，他是何许人？何许人？哎呀，夫人，夫人，我军被曹操的兵马杀得溃不成军，已败走长亭。夫人， 哎，说到瓜中，咎由自取呀。 哎呀，夫人，来。我听说曹操父子正在寻找夫人下落，都想把夫人。 所谓错疑，反为一人。 哎呀，所有人员都已逃命去了，何来错疑？ 大姐慢走，是喏。 公子。 把我的白龙宝马送与这位大姐乘骑。一人路远，大姐多有不便，快去吧。 是。 啊，大姐，兵荒马乱，你一个孤身女子多有不便呐。 马已备好，请上马吧。 请。啊，请。啊，大姐，请。子。 曹操引军救张顺。兵压宜城正月春。 金文王王袁绍母，两军势争可胜悲，可胜悲。 老夫人，老夫人，老夫人！啊，老夫人，曹军击张武之帅，一无一人，看来危城难保啊！ 城中结冰呢？ 尚无对计。 那守城将领呢？ 身无重伤，为国捐躯了。 那大公子、三公子因何不来救援？讲。 大公子、三公子为争老爷爵位，同室操戈，哪个一人安慰呀？ 天哪！天哪！我云金魂是天上，你生定情是为敌。可叹此时公侯家，人破难免你们在。大将军，袁绍夫啊！难道你英名在天全不知，怎叫这乱世间化成灰？ 老夫人，老夫人，老夫人！ 来人，怎么样了？怎么样了？ 老夫人，曹军攻破宜城，冲向谷中来了。夫人，我听说曹操父子正在寻找少夫人真实，都想把少夫 取绳索来， 夫人， 将我绑了。 关中王将到。堂上何人？堂上何人？哦，你是我家老夫人。因何反肩双手？ 败军卷首，反肩侍候，以待发落。 家中还有何人？还有我家少夫人。 唤来见我。 有请少夫人。少夫人，这位将军请你一见。 美哉美呀！但见她却深深我的胃。分金的人，宠我美，宠我美呀！盈盈来时芙蓉水，半是娇羞半是肥，分明三春花在我千分醉，怎掩得百样美呀？在我红颜偏不明，桃花初相逢缘谁？啊，老夫人受惊了。 这位将军，你？ 我乃赵丞相麾下务观中郎将曹丕。 啊，原来是曹公子，失惊了。 岂敢，岂敢！曹丕此来专为保护尊府内眷，我有意接尊夫人回府，不知老夫人。 这个。 来呀，准备车辇。 老丞相到。 拜见方元府，亲临祭奠。老夫人休得如此。我与大将军原是师夷故交，兵戈相争，实乃不得已而为之。为此特备计令来另寻一计。老夫人，快快请起。 谢丞相。哦，丞相，请坐。元辰，去唤少夫人出来。 有请少夫人。 去见过丞相。 参见丞相。 此位是？ 亡夫原系之寡妻甄氏。 哦，莫非就是名满天下的绝色佳丽，中山甄逸之女？ 正是贱妻。一中佳丽，慕名久。多芳华，更别而闻。生一世，自古英雄爱美人，红颜何妨换白头。啊，夫人，快快请起。啊，老夫人，府中一应供给，老夫即刻派人送来，夫人不必为此担忧。 谢丞相。 子桓。 在。 速传我命，不得怠慢。 是。 告辞了。 送丞相。送丞相。随他言下过，不得不低头。 少夫人，少夫人！哎呀，少夫人！ 怎么？又有什么事吗？ 老夫人，是赵公子来了。 什么？曹丕他又来了？ 啊，不是曹丕，是曹参。曹参？曹参？就是名满天下的当代才子曹子建。就是名满天下的当代才子曹参。就是下了走马的那位公子吗？哎呀，哎呀，子建上怀中。莫非桃花抢红梅， 此时见却是故友重相逢。 重相逢，此生一人堂下住，漂泊冷落任东风。 春梦引起别无知，我与你临溪边早相逢，若得弹口请相许。愿用好酒解鸾有一美人，被我牵拢。遥知影里红霞春华。 红叶云影云结错误， 云结错误。 老夫人，老夫人。哦，少夫人，赵丞相派来车辇，接少夫人过府。 子文。 啊，夫子是你呀。 子文，这几日见你心神不宁，究竟为了何事啊？ 还不是为了甄洛。 啊，我劝你还是死了这条心吧。子文，不要为了一个女人而失踪于深乡呐。 千军易得，佳丽难求，我不得此女，梦寐难安。 那你何不去找一个人？ 谁？ 崔琰。 崔琰？ 对，那崔琰乃河北豪门，如今济州初定，丞相正要来他收拾民心，他的话，丞相一定会听的。 有理，有理，我找崔琰去。崔公请留步。 三公子有无见教。 崔公，那日所托之事。 哦，你说的是那位一中佳丽甄夫人？ 正是，正是。还望崔公鼎力玉成，在互相面前多多美言几句。放心，放心，老朽管教你活得过似花似玉的大美人。 多谢崔公。 呵呵，想不到他父子三人走到了一条道上。那真落寞，倾国倾城世无双，名花父子守空房。倾倒了叱咤风云赵丞相，疯魔了只玩子建两个儿郎，一个要我牵红线，一个求我把媒翁当，三人同走一条道。倒叫我崔莺飞思量。文人雅士聚一堂，吟诗作赋心无限，吟诗作赋心无限。 子君。 丞相。 今日文人雅聚，佳作如云，堪称文坛盛会。 是啊，是啊。 老夫今特邀一位绝世的美人，从中选一佳作，谱成一章，席卷潭州，以助雅兴。来，请甄夫人。 有请甄夫人。参见丞相。 夫人，快快请起。 甄夫人精于诗赋，艳于音律，为此，请你到此选赋谱曲，接力潭州，以助雅兴。 遵命。 哎，甄夫人，今日选赋非同一般，你可要慎重才是哦。 子文，今日选赋大有文章，不知丞相计意何在呢？ 想是丞相要试试他的文采吧。 子建，我料丞相此举是为甄夫人择偶。 择偶？ 是啊，丞相自袁绍归来，对甄夫人亲眼相看，与她的婚事尤为关注。我想宣府便是玄虚呀。 玄虚？ 想啊。 此府清丽节约，足以怡人心情。 准是你的呀。 好一个清丽节约！这天用的人细品评，一语中的见精神。为人独具有色情，曹丕何应还自应啊。 夫人，此片如何？ 此片苍劲雄伟，似出云中之声。 好，甄夫人眼力不错啊！哈哈哈哈！新夫人非等闲，道林之间心不安。他那里父兄的文章就先当，为什么非独我曹子建？ 丞相，妾身选得一篇当世难得的绝妙文章，愿在席间谈之。 哦，是哪一篇？ 容妾身谈之便知。 好，好。我的是诗经的。他那里， 他那里，他那里，紫金玉盘 情无言，倒叫我， 倒叫我， 气死成伤， 气死成伤， 心胸， 心繁星只影沉。只见他钻进风流戏难尽，我却是心似刨冰面对 镜。今日里高山流水遇知音，莫非是灵犀相逢天作美？ 莫非造化巧安排，他该与子建成婚配，如此家父死难救。我要得个难个。好，好，好！子建文章大气磅礴，文采飞扬，使天地为之动容，草木为之欢欣，堪称当世杰作。甄夫人过河婉转，恰似行云流水，使人悠悠欲醉，真是个贾府妙曲，珠联璧合。甄夫人不愧是慧眼识真金啊！甄夫人，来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 。 丞相。 甄夫人。老夫敬你一杯。 多谢父相。为何如此称呼？ 想当初，妾妇与丞相相遇甚厚，乃妾妇早逝，丞相便是妾之亲父一般，故不揣冒昧，敢与父相相称。 哦，这 妙，妙，妙啊！丞相若收了才貌绝伦的甄夫人为女，堪称是铜雀台上一段佳话哦！哈哈哈哈哈哈！ 丞相，今日铜雀台之语，我倒想起一位故人来了。 什么故人？ 想当初，周武王讨伐殷纣，已搭几次周公，至今转为美谈，想必丞相要效法故人哦。 崔公博览古今，请问此事载于何书？ 书上并无记载，我只是以今比古，想必丞相也会这样做的吧。 啊，借古讽今画有影，分明绝我那清心，怎我他深深把我父相称，言外之意也是明。 丞相，看天上瑞云朵朵，铜雀台上喜气盈盈，下官不揣冒昧，有意做个月老，向丞相讨杯喜酒，呵呵。 哦，崔公欲为何人提亲？ 哦，自然是为公子提亲哦。 请讲。丞相，下官有一侄女28年华，生得才貌双全，与子建匹配，堪称佳偶天成。 哦，是崔公的侄女。 不知丞相之意。 崔琰乃河北豪门，颇有势力。若是与他结了姻亲，子建日后继承大业，他定然尽心辅弼。倒是一举两得。哈哈哈哈哈哈！崔公所言甚合我意。那 甄洛？哦，那就是佳人甄洛嘛，与子桓相配。 啊，这是便宜了子桓了。啊？哦。子建。 父相。 蒙崔公雅爱，要为你提亲。 啊，多谢崔公。 崔公要将他的侄女终身许与你为妻。子桓，老夫作主，你娶甄洛为妻。 谢父相。又是子建的登台赋。这乐章真是一把刺人心扉的利剑呐！一母所生的同胞兄弟，分明是令我糟心不安的一个精灵，防不胜防的一种魔影呐。心怀几多怨，欲被安然识金银，是一人憔悴了花容颜，憔悴了花容颜。天哪，天难道是造物无情天妒我？强忍的苦果怎下咽？一腔悲愤满怀怨。却相何此也，却相何此也。 子建，子建，子建！哎呀，子建，好消息，好消息呀！ 什么事？ 关羽围攻赵城，襄阳樊城告急。魏王对你所陈联合东吴，夹击关羽之策，十分赏识。要起用你为南吴关中郎将，引破虏将军去解襄樊之围呀！ 果有此事？ 千真万确。子建，近日魏王对立太子之事，受事终日，举棋不定。今日命你率师出征，其意自明呐。子建呐，子建，你建功立业的机会到了，你建功立业的机会到了。 建功立业的机会到了，建功立业的机会到了。 快走吧，魏王正等着你呢。 是。什么事？子安，魏王此举分明有立子建为太子之意，一旦征伐成功，只怕…… 不，绝不能让太子金冠落到子建头上。 你看，这是华佗秘方药一包，鸳鸯湖中藏机关。这鸳鸯香煮，群家美酒，这鸳鸯香油，神魂萦。 那这药？ 放心，这药不会危及生命，只是让他美美地睡上一觉。子安，这可是今日的太子金冠，来日的赵氏天下。不过，我担心这鱼儿，他不来上钩。坚隐隐落水求情，我与夫人共同相邀，不怕鱼儿不上钩。 妙，妙。 鸳鸯湖啊，鸳鸯湖，谁知你我冤无度，满腹委屈永非负。父王子坚纵有千般罪，曹丕也非是忠臣。自古张云纵有情，你也非张云是无辜啊。子坚啊，子坚，莫道是兄弟你手足情，岂不知一路难容两头虎啊！ 杀！杀！ 啊，子坚来了。 小弟来迟，老兄稍久等。 哎呀，自家弟兄何出此言呐？小弟，请。 兄长稍稍请。 小弟，请。襄樊告急，子坚受命南征，身隐宋城，真是可喜可贺啊！来来来，今日愚兄特备美酒，为你壮行。 兄长，小弟已立志戒酒，这壶中之水，权且代酒吧。 哎，今日专为小弟饯行，哪有以水代酒之理呀？ 子桓，以水代酒，堪称人间佳话，我们煮水客便吧。 这个，子坚立志自立，令人敬佩呀。好吧，我们就以水代酒，共饮一杯。 如此甚好。 来呀，取大杯来。来来来来来，待愚兄与你斟上。啊，夫人，来，你也来。小弟，请。 兄长稍稍请。 干！ 干！ 啊，夫人，你也该敬小弟一杯啊。 待我为小弟斟上。哎呀，壶落水尽，敬不成了。哪有不敬之理呀？这葫芦虽旧，这壶中有酒。 兄长。 方才我们以水代酒，此刻何妨以酒代水？来来来来来，小弟。 兄长。 啊，夫人。 子桓。 小弟，请。 来。啊，兄长。 禀吴管家，衙署有事，请吴管家速去。 知道了，是我即刻就到。 小弟也该告辞。 哎，不不不不不，小弟呀，愚兄去去就来，愚兄先干了。啊，夫人，你要好好地款待小弟呀。 兄长。 啊，愚兄去去就来，去去就来。 兄长。 夫人。 嫂，嫂。 子建，多日不见，你瘦多了。 你也一样啊。 子建，往事似云，你就放了他吧。 放了，就是老方寸，此心终隐隐。其实你的心里…… 不，我的心里很高兴。 可是你的琴声， 琴声？ 若不知心，便不知音。既知音，岂不知心？ 子建，你非相子，我非文君，落一琴声，就忘却了。你怎么说知音不知音的了？ 贞洁，其实你我的心里是一样的痛彻，一样的苦涩，一样的心。 子建。 是同饮而无路，情永隔而弥痛。爱我爱如涌泉，悲我悲如深流。 子建，你不要说了。 贞洁。贞洁。人世间是荒沙漠，一笑人生 贞姐，子建敬你一杯。 子建，这不是水，是酒啊。 我原知是酒。 你不是戒酒了吗？ 我是戒酒了，可是此刻又到别来。 子建， 岂不闻人生若朝露，佳会不可长吗？ 如此，你当我来接你。 过。 过。 哈哈哈哈。啊，贞姐，可还记得你我在河洛城市相遇时的情景吗？ 记得。 那一天，我错把你当成了落水女人，你真美呀！ 可是，我更喜欢你那首诗。 哦。 有一美人，白发青露，遥知烟里浑身说春话。子建，子建，子建，你怎么了？ 没有什么，没有什么。 莫非你喝醉了？ 哎，区区一杯酒，哪里便醉了？ 子建。 来， 哎呀， 再喝。 子建。 不会的。 子建。 有什么？真的，谁言醉里乾坤大。哈哈哈哈，更道湖中日月长啊！ 子建。 酒逢知己千杯少，比上芳华。哈哈哈哈哈哈！且收场！哈哈哈哈哈！ 子建，三尺大法，你可不能误了军机啊！ 误不了，误不了啊！酒席观旦，月暮当将军斟酌一起啊。一身桃李陈三月。苍天为我讲狂飙。讲狂飙，讲狂飙。 子建，子建，金瓶，金瓶，金瓶，侯爷醉了，你快扶他到榻上歇息，我去做醒酒汤来。是。侯爷，侯爷。哎呀，侯爷，侯爷。哎呀，侯爷，侯爷，夫人，夫人！ 有请林子哦！ 林子酒醉不能复命。这难道是我认为最有才能的儿子？这难道是我认为可以继承大业的儿子吗？难道是我老迈昏庸了吗？ 魏王，襄樊告急，正当用人之际，严陵自幼年轻，请准他代罪立功吧。 军法无视，岂能容得？ 临受军刃，回光交辉，立志解救时弊，自从亲迎受命之后，更是勤于军务啊。 既然他解救时弊，何以身上还挂着酒葫芦？ 子建言过，葫芦是亲信解救民心之，想不到转瞬之间，他竟然一醉之时，其中定有缘故。魏王，这葫芦里装的是水？ 是水。 取来我看。香秀，拿去尝尝。 魏王，子建前来赴宴之前，杨修恐误军机，也曾再三劝说。他言道：“兄嫂相邀，盛情难却，以水代酒，也罢则为。”这葫芦之水，秀也曾亲口尝过，想不到转瞬之间，亲近变成美酒，子建灌醉不醒，自出机巧，望魏王详察呀！一重烟雾一重云，自出机巧非此春。只见他以水代酒明心志，杨修之言非无因，只见所有沧海两酒离情，何以醉酩酊？此中同结杨卿人。要是子安识眼睛，父王，小弟奉命出征，孩儿出于手足之情，设宴与他饯行，以壮营声。不想他饮酒不节，以致贻误军机。此事虽非孩儿之过，却由孩儿引起，孩儿愿替子建负罪受罚，求父王赦免了小弟吧。 哼！哼！哈哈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 ！子安他故作姿态假惺惺，怎瞒得深谋远虑的老父亲？看起来，子建虽有该死罪，仍权谋还俗之外，三两分。此中理须权衡，一时之举须慎行。 魏王。无奈我将错就错，把子建鞭。任大业还俗之外，担重任。 魏王。 来呀，将杨修押了下去。 好。子建，你要战死针锋啊，子建，子建！ 尔等退下。子桓。 父王。 你可知当年为父是怎样攻破一城，摧毁权氏基业的吗？ 全仗父王成威。 不尽然，不尽然。那是因为权氏兄弟洞悉朝纲，手足相残，才使我有机可乘，趁虚而入。 父王。 子桓啊，子桓，前车之覆，后车之鉴啊！ 父王教诲，孩儿铭记不忘。 起来。 谢父王。 父王，子桓，从今以后，你要好生看顾子建呐。 孩儿遵命。 来人，来人呐！ 子建，哎呀，子建，快快醒！ 带马轿上， 快快醒来！ 带兵出征啊！ 父王在此，父王在此。 子建，你好酒书房难应大人，这请暖武关中郎将禁不住将军应人。 父王， 可是前往柳州受过，不得回府。 父王，父王！这是为什么？这是为什么？这是为什么呀？ 子建，是我害了你了。恨不得黄云都与人心间。群山迢迢难相见。 贞洁，贞洁啊！白云间人终有时，愿父王明察真相十三年。小弟我万般委屈见难忍，独有相思苦无边。贞洁，贞洁，此心未在诗中寄。悲歌独颂空独见。林子，林子。 啊，你回来了。京城情况如何？魏王正宫可安？ 魏王已在半月前驾崩了。 你说什么？ 魏王已在半月前驾崩了。 魏王他驾崩了。妻说为王家本，我兄长为何不差人前来报丧？ 是官家曹丕已经了为王即位，鄢陵侯曹彰，若不速去为王应寿，今朝足以救济自己。 他竟羡慕手足之情，害死了我的二哥啊！ 你的好友丁氏兄弟也被妖魔气死了。 告辞东北风，海水扬起波，离间不再长，结怨何须多？ 林子儿，林子儿，当今皇上应天受罪，举国庆贺，可你却放声悲歌，这是为何啊？ 当今皇上应天受罪，皇上是谁？谁是皇上？ 谁是皇上？哈哈哈哈哈！魏王驾崩，吴官家不但继承了魏王爵位，而且废汉自立，做了大魏皇帝。你难道不该进京朝贺？ 子后有法，不奉宣诏，岂能擅入京都？ 好，皇上诏命在此。林子儿火速进京，不得违误。 遵旨。宣林子儿进见。领旨进见。 领旨曹植参见陛下。 子建呐，你一去领旨，疏忽数载，沧海桑田，世事多变，恐非你始料所及吧？ 陛下以金天为地，庆云揽月之才，非患时力，升登如斯，臣不如此，何负民心，乃臣意料中事。 子建呐，想当年你在铜雀台吟诗作赋，慷慨言志，是语惊四座，深得父王一时之宠。正如父王所言，你的文章绝不仅仅为拯文坛魁首，而是翔实震古天下。如今朕引天游山，不知子建如何教我？ 陛下，臣虽身居东藩，直局万户，论爵位不可谓不高，论俸禄不可谓不厚。岂奈父族未灭，寝食难安，虚位荣禄，岂臣所愿？ 什么？虚位荣禄？看来你的抱负倒还不小啊！哎，说下去，说下去。 若得陛下一道诏旨，容臣效追悼之用，立毛发之功，以报所受之恩。臣虽身分缩进，投缘无角，我愿在所不辞。 子建壮志依旧，实堪嘉许呀。果然他身在临淄之地，锋芒毕露显自见，半月前曹彰举兵宿营州，岳灵母把魏王爵位让子建，到如今曹彰的子侄犹在耳，一句句寄子建，有情。朕岂可养虎为患自招祸？不是子建，我心难安。来呀，大诏侍候。子建呐，可还记得当年我们弟兄一边弈棋一边实诏的情景呐？ 记得，每次弈棋，陛下总要让臣几子。 可是后来你的棋艺是越来越精准，却屡战屡败，盘中大诏都被你赢去吃了啊！ 那是陛下有意让与小弟吃的。 是啊，我知道你是最喜欢吃大诏的。今乃重阳佳节，你我弟兄登临这铜雀台，一边赏菊，一边实诏，堪称人生一大快事啊！啊，子建，来来来来来来来，吃诏吧，多吃一点，你吃了，朕就高兴了。来。甄夫人到。 陛下。 你来做什么？ 奉太后之命，为陛下与林子儿送果品来了。根不动啊心，快到切开关中后，后断丝连是无影。什么誉满天下诗书章，天下贤士无不赏。快刀铺地分两半，你一半来他一半。哦。什么？都不吃？好，那就吃枣。子建，还是吃枣。 小弟，原来不惧君臣礼，尚有子婿你怎可比？ 嫂嫂言得极是，一枚大枣金兄长，借花献人表心意。 不不不不不，此枣愿为小弟生。你横生子建好无礼。 陛下，涓涓私情不可弃，岂待陛下临心意。 不是，方才言过，此枣专为小弟而生。 嫂嫂，既然此枣专为小弟而生，我若不吃，岂不有负陛下一片苦心？ 小弟，此枣有毒。 小弟原知此枣有毒，此番奉诏来京，早想生死，只知毒坏了。 小弟，你可知后宫还有你的母啊？ 夫人，你该去休息了。 陛下，臣谨遵，还望临终留意，你何来人儿为他前，他要你开地为为同光大，兄友弟爱共用钱，如今陛下初登基，谋一通啊，还须起早不可睡，不可见。陛下，但不可私自相见为疑讯，以免得清空愁况，先王前。人回宫。 嫂嫂。 子建，珍重。 嫂嫂。 子建呐，子建，谁叫我们生长在这帝王之家？须知，这世上既有曹丕，本不该再有你子建。你，老实告诉你，一枚毒渣，让你在美好的回忆中死去，这真是朕公然手足之情的一片苦心。陛下，臣死不足惜，只怕你难免留下手足相残、枉杀无辜之恶名。枉杀无辜？回去。在。你把林子厚在封地的叛逆行径再说一遍，让他知道朕是不会枉杀无辜的。是。林子厚叛逆天子，由来已久。早在魏王立陛下为太子之际，他就心怀不满，写下了“百姓恐事君，巧出宁出人”的诗句来讽谤陛下。从前之事可以不究，你再说下去。是。延康元年，陛下应天受禅，君临天下，朝野臣民无不额手称庆。唯有林子厚，他愤愤不平，乃至发落痛哭。你血口喷人！我？你还写下了大量有损陛下圣德、煽动人民谋反的诗句，一时间说不尽道不完。喏喏喏，微臣都抄录在此，请陛下御览。子建，此诗可是你所作？是臣所作，其意何在？言志而已。 邺定王曲靖所言何指？ 报国之志。何感而作？感人情之冷暖，悲世事之不平。朕顺应天命统山河，你何来感慨悲而动？西有康民弱，东有北人富，朕生不贵农，黎民受疾苦，怎不令人感慨动？你写道利剑不在上，志又何须动？这利剑皆又指什么？臣望陛下赐利剑，甘愿为国抛头颅，空叹今有吴邦弱，安得子建所肺腑？你分明意在言外，别有所指。微臣光明磊落，昭示时有。昭示之王。臣胆心是虎。你，陛下，林子厚在临封地，还经常借酒雄滋，暗说微臣，说微臣是陛下豢养的走狗，他大概就是为了羞辱陛下你呀！你，子建你大胆！你当真是刀割人心，对朕招歪刀成心，春林子厚犯大法，杜梅不归来，困归入天子，是当是非朕不言。斩首弃市。 太后驾到！ 母后！ 我的儿！金皇后亲，铜雀台魏王公不做相上，令人心碎。陛下， 母后。 自古来，快刀不杀无罪人，你王子因为为何来？ 母后，朕乃一国之君，须知这天威难犯。 可是你，你也不该逼地太甚啊！ 太后，陛下严明，在立国之初，便指定了群臣奏事，不得奏太后。你说所讲，不得当辅政之臣的国丈。 陛下。 只见他贿赂天子，悖逆犯上，是为不忠。太祖驾崩，不来奔丧，是为不孝。他还不顾神龙，为乱宫闱，是为不义。你是这样，不忠不孝，不仁不义，大逆不道，图谋不轨之臣，万死不悔，朕纲纪怎不伐？ 好，既如此，那就让我与子建死在一起吧。 好吧，自古明君皆以仁孝治天下，看在母后面上，我就给他一个免死的机会。子建，父亲生前常说你才思敏捷，乃当代文坛魁首。今日我倒要看看你究竟有多少文才。来呀，由丁伺候。子建，这神台阶上已有丁有七步之距，你若在七步之内吟诗一首，朕就免你一死。事实不然，看来你是徒有虚名，我要用大法将你烹之于火。请陛下出题。 就以兄弟为题。 兄弟？ 慢，诗中不得有弟兄。之举也罢。二罢。三罢。四罢。五罢。六罢。 指头算头计。偷在府中去。本是同根生， 本是同根生， 相煎何太急， 相煎何太急。本是同根生，相煎何太急。本是同根生，相煎何太急。 相煎 何太急。 令诸侯曹植，揽子私造，不逆万朝，并为雍丘王，严令刻石到宫里求福，无诏不得入京。 遵旨。金瓶， 二爷， 金瓶，你怎会到此？ 奉夫人遗命，将这玉佩送与二爷。 夫人呢？ 夫人，夫人被陛下用毒刀害死了。 贞姐，贞三生不千古恨。真情一片终不我这里香炉水点酒一杯，望姐姐引领着魂归。贞洁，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 贞洁。的香消玉殒，零落丝。我是泪尽心碎，恨伤。